Hi students, today we are going to discuss about Vedic maths. What do you mean by Vedic maths? Vedic maths gives some smart solutions to basic operations like addition, subtraction, multiplication and division. These are the general basic thing we will do in maths. So for these four operators, Vedic maths gives some smart solutions. Smart solutions mean that shortcuts, we call it as shortcuts. So before going to discuss about those basic operations, we have to keep some basics. Okay, we must have some basics. What are those basics? So before going to discuss about the basic concept, okay, before going to discuss about the Vedic addition, Vedic subtraction, Vedic multiplication and Vedic division, so we need to know about the one basic thing. What is that? Addition of numbers. Okay, addition of numbers. So let's see this. If we need to add 2 plus 4, it is very easy. Okay, we always add a number to larger number. In 2, 4, which one is the larger? 4. So 4, for 4 we need to add 2. So it will be 6. We will say that 6. It is easy. So if we have the 4 plus 9, so it is what? Somewhat difficult, Nana. It is what? Somewhat difficult. So here, look at here, 4 plus 9, we need to add. So we don't need to take fingers, we don't need to count the numbers, we have to just by seeing at the 4 plus 9, we need to say the answer. Okay, that's the spirit of learning. Alla manam nechukovalana. Okay, 4 plus 9, spontaneously we need to say the answer. So how it is possible? Means that in 4 and 9, 4 plus 9 is the given question. In 4 and 9, which one is the larger number? 9. 9 is the larger number, right? So for 9, we need to become, the 9 has to be turned to the nearest tens. Okay, nearest 10 ki round off cheyalana. So ikkada 9 ki nearest 10 emtundi 10. So 10 kavali ante, so to become 9 as 10, how much it required? 10 avvali ante enta kavali 9 ki? 1. So we will take borrow from 4, 1 ni borrow teeskuntam nanu. 1 ni borrow teeskunte it will be 3. 1 ni borrow teeskodam valla 9 emaindi? 10. 10 plus 3, 9 kaasta 10, 10 plus 3 13. Ala sir enti sir enta calculation cheyalante by practice it will be very easy. Let's see another question. For example, 5 plus 7. 5 plus 7. Look at this again. So 5 plus 7, in these two numbers, 5 plus 2, 7, which one is the larger number? 7. 7 is the larger number. To become the 7 as 10, 7 ni 10 ga convert cheyalante how much we required? So we required 3. So 3 ni subtraction chesukunte, 3 ni teeskunte it will be 10. Inka enta remainder undi nana? 2. So 10 plus 2, 12. Ala teeskovali. Like that we need to take. This is the basic addition. Like for example, 9 plus 8. 9 plus 8. Look at this. 9 plus 8, 8. 9 plus 8. In these two numbers, which one is the larger number? 9. 9 will be turned to the nearest tens. So nearest tens ki convert chesthe. Nearest tens ki convert chesthe. Okay, enta required kavali? 1. So if we take borrow, 1 ni borrow teeskunte, minus 1 teeskunte, it will be 10. It will be 10, so 8 kaasta emothundana 7. So 7 idi 9 kaasta 10 ga turn avutundi. 10 plus 7 17. Okay, like that we need to take. Same alane inkoka example iskundam. 7 plus 8. 7 plus 8 again. 7 plus 8 lo which one is the larger number? 8 is the larger number. So to turn 8 as 10, 8 ni 10 ga convert cheyalante enta required kavali manaku? 2. So we have to take 2 borrow. 2 ni subtraction chesukunte 10 avutundi ga. Inka remaining ento undanna? 7 lo nunchi 2 velthe 5. So 10 plus 5 15. So ikkada chudandi, we didn't use any fingers or we didn't count the numbers, right? Manam fingers use cheyaledu, numbers ni count cheyaledu. Just we are using the some basic concept like addition and subtraction. ఇక్కడ ఏం చేస్తున్నాము? లార్జర్ నంబర్కి లార్జర్ నంబర్ని 10గా కన్వర్ట్ చేస్తున్నాము. 10గా కన్వర్ట్ చేయగా స్మాలర్ నంబర్లో ఎంతైతే రిమైండర్ ఉందో దాన్ని యాడ్ చేసుకోవాలి. ఓకే,
ప్రాక్టీస్ చేయండి బై యువర్ ఓన్ మీరే ఓన్ నంబర్స్ తీసుకొని ప్రాక్టీస్ చేయండి అండి. సో అట్లీస్ట్ ఒక 50 నంబర్స్ని ప్రాక్టీస్ చేయండి, యూ గెట్ ద క్లియర్ ఐడియా. ఓకే, దిస్ ఈస్ ద బేసిక్ థింగ్ వి రిక్వైర్డ్ టు గో వేదిక్ అడిషన్, వేదిక్ అడిషన్లోకి వెళ్ళడానికి. సో లెట్స్ డిస్కస్ అబౌట్ ద వేదిక్ అడిషన్. వేదిక్ అడిషన్ సో వాట్ ఈస్ మీన్ బై వేదిక్ అడిషన్. సో ఇన్ వేదిక్ అడిషన్ వీ నీడ్ టు రిమెంబర్ వన్ థింగ్. హియర్ ఇన్ దిస్ వేదిక్ అడిషన్ వీ విల్ యూస్ వన్ మెథడ్ దట్ ఈస్ కాల్ డాట్ ఆర్ బార్ మెథడ్. దట్ ఈస్ కాల్ డాట్ ఆర్ బార్ మెథడ్. డాట్ ఆర్ బార్ మెథడ్ సో వీ విల్ యూస్ ద డాట్ ఆర్ బార్ మెథడ్ ఇన్ ద వేదిక్ అడిషన్. సో సార్ వేర్ వీ యూస్ ద వేదిక్ అడిషన్, వేదిక్ అడిషన్ ఎక్కడ యూజ్ చేస్తామంటే అన్న, ఇఫ్ యూ హ్యావ్ ద మల్టిపుల్ అడిషన్, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ గో ఫర్ ద సూపర్ మార్కెట్, సూపర్ మార్కెట్కి వెళ్తే మనం కొన్నిసార్లు వీ విల్ పర్చేస్ మోర్ దెన్ 5 ఐటమ్స్ ఆర్ 10 ఐటమ్స్. పర్చేస్ చేసినప్పుడు బిల్ ఎలా ఉంటుంది మనం, ఫర్ ఎగ్జాంపుల్ ఇఫ్ యూ గో ఫర్ ద సూపర్ మార్కెట్స్ ద బిల్ ఈజ్ లైక్ దట్. ఓకే, 84 37 26 58 and 49 ఇలా ఉంటుందా లేదా అన్న? ఓకే, ఈ బిల్ మొత్తం అడిషన్ అయి ఉంటుందా లేదా, ఈ బిల్ మొత్తం యాడ్ అయి ఉంటుందా లేదా, మీకు టోటల్గా యాడ్ అయి ఉంటుందా లేదా బిల్. సో బిల్ యాడ్ అయ్యి సబ్ టోటల్ సమ్ మొత్తం ఇక్కడ ఉంటుంది కింద టోటల్ బాటంలో, దట్ ఈస్ ద బిల్. ఓకే, సో హౌ ద బిల్ విల్ బి క్యాలిక్యులేటెడ్, ఇది బిల్ని మనం ఇలా యాడ్ చేయాలంటే వీ రిక్వైర్డ్ క్యాలిక్యులేటర్స్ కావాలి. సో క్యాలిక్యులేటర్స్లో మనం టైప్ చేయడానికంటే ఫాస్ట్గా ఆన్సర్ చేయొచ్చు, క్యాలిక్యులేటర్లో టైప్ చేయడం కంటే ఫాస్ట్గా ఆన్సర్ చేసేయచ్చు. ఇప్పుడు చూడండి, 84 టైప్ చేయాలి క్యాలిక్యులేటర్లో, 37 టైప్ చేయాలి, 26 58 49, ఇట్ టేక్స్ మోర్ టైమ్ వెన్ వీఆర్ టైపింగ్ ఆన్ ఏ క్యాలిక్యులేటర్. ఓకే, అదంతా అవసరం లేదు, జస్ట్ వీ రిక్వైర్డ్ వన్ పేపర్ అండ్ పెన్, ఇంతే చాలు. ఎలా సార్ అంటే ఆల్రెడీ మనం నేర్చుకున్నాం బేసిక్స్. ఓకే, ఇక్కడ ఏంటి, మనం ఏ మెథడ్ యూస్ చేస్తున్నాం, డాట్ ఆర్ బార్ మెథడ్, రెండు కూడా ఒకటే, డాట్ ఆర్ బార్ మెథడ్. సార్ ఎప్పుడు బార్ని ప్లేస్ చేస్తాం, ఎప్పుడు బార్ని ప్లేస్ చేస్తామంటే నాన్న, 9 + 8 ఎంత అవుతుంది, 17. 9 + 8 ఎంత వచ్చిందన్న మనకు, 17. ఈ 2 నంబర్స్ని యాడ్ చేయడం వల్ల వి గాట్ ద 17 వచ్చిందా. ఈ 17ని మనం ఎలా రాసుకుంటాము అంటే నాన్న, ఓకే, ఇక్కడ బార్ని ప్లేస్ చేస్తాం, ఎక్కడైతే మనకు 17 వచ్చిందో అక్కడ బార్ని ప్లేస్ చేస్తాం. ఇక్కడ బార్ని ప్లేస్ చేసి 7ని క్యారీ, ఇక్కడ 10కి బార్ నన్న, 7ని పైకి పంపిస్తాం. ఓకే, ఎక్కడైతే 10స్ వచ్చాయో దాన్ని బార్ని ప్లేస్ చేసుకుంటే పోతాం, అర్థం. ఓకే, ఇఫ్ యూ గెట్ ద 10స్ వస్తే, ఫర్ ఎగ్జాంపుల్ ఇక్కడ 8 9 + 8 చూడండి, ఇక్కడ 9 + 8 చేయడం వల్ల ఏమొచ్చింది మనకు, 17 వచ్చింది. కాబట్టి ఇక్కడ ఒక బార్ని ప్లేస్ చేస్తాం, బార్ మీన్స్ 10, బార్ మీనింగ్ ఏంటంటే 10 అన్న, బార్ నెంబర్ ఎంత అంటే 10. సో 10 పోగా మనకి 17లో 10 సబ్స్ట్రాక్షన్ చేస్తే 7 విల్ బి క్యారీడ్ అప్. ఓకే, అప్కి క్యారీ చేస్తాం, 7 + 6 13 బార్. ఓకే, 13 బార్, ఎందుకు 13లో 10 3 ఉంది కదా, సో 10 ఇక్కడికి వెళ్ళిపోయింది, 3 పైకి వెళ్తే 10 7 + 3 10 10 అయిపోయింది, ఇక్కడ ఫినిష్ అన్నాం, టోటల్గా ఇంకేం లేదు మనకి రిమైండర్. 4 రిమైనింగ్ ఎంత అన్న, 4ని పక్కకు రాసుకోండి, రాసుకున్నాను. నౌ కౌంట్ ద బార్స్, హౌ మెనీ బార్స్ ఆర్ దర్, 1 2 3, సో 30, 3 బార్స్ మీన్స్ దట్ 3 times are 30, సో 30 + 4 రిమైండర్ ఇస్ దర్, రిమైండర్ ఉంది కదా, 4 + 30 + 4 34, సో 4 విల్ బీ ఇక్కడ, 3 విల్ బీ హియర్. నార్మల్గా మనం అడిషన్ చేసినప్పుడు 34 అడిషన్ వస్తే 4ని ఇక్కడ ప్లేస్ చేస్తామన్న, 10స్ని ఇక్కడ ప్లేస్ చేస్తాం కదా, నేమ్ సేమ్ అలానే ఇక్కడ కూడా 4 + 5 9, 9 + 2 11, ఇక్కడ 10 వచ్చిందా లేదా చూడండి, బార్ ప్లేస్ చేస్తాం, 1 విల్ బి క్యారీడ్ అప్. సో క్యారీ చేస్తే 1ని క్యారీ చేస్తే 1 + 3 4, 4 + 8 12, ఇక్కడ బార్ పెడతాం, 2 క్యారీ పైన. ఓకే, 2, సో 2 మళ్ళీ ఇంకా మనకి ఇంకా 3 ఉంది అన్న, సరే రిమైండర్ ఈజ్ ఆల్సో దేర్, బారో ఈజ్ ఆల్సో, క్యారీ ఈజ్ ఆల్సో దేర్, క్యారీ ఈజ్ 3, సో 2 వచ్చింది ఇక్కడ, 2 + 3 5, సో 5 ఈజ్ ద రిమైనింగ్. సో నౌ కౌంట్ ద బార్స్, 1 2 2 బార్స్ ఉన్నాయి, 2 10s are 20, 20 + 5 ఈజ్ దేర్ 25, సో ద టోటల్ సమ్ విల్ బి 254. ఓకే, ఫస్ట్లో కొంచెం, ఓకే కొంచెం కన్ఫ్యూజింగ్గా ఉంటుందన్న, ఇఫ్ యూ ప్రాక్టీస్ మోర్ యూ గెట్ ద క్లియర్ ఐడియా. ఓకే, లెట్స్ టేక్ అనదర్ ఎగ్జాంపుల్.
56, 28, 37, 49, 5, 23, 37, again 48, 56. Now see this, we need to find the sum of all these numbers. Okay, is that possible? Okay, if we take the calculator, it takes more than 2 minutes, but with the Vedic maths we can do it in fraction of seconds. Within 1 minute we can say the answer. Okay, how that? 6 plus 8 enter na 14. By using this basic 6 plus 8 ki enta kavali, 8 plus 6 lo manaki maximum number enta na 8. 8 ki 2 add chesthe 10 avutundi, 14 avutundi kada na. Ikkada bar manaku 4 vachindi kada, 4 ni up ki carry chestam. 4 ని అప్పుకు క్యారీ చేస్తే 4 ప్లస్ 7 11, ఇక్కడ బార్. మనకు 1 రిమైండర్ మిగిలింది. ఎందుకు 1 రిమైండర్ మిగిలింది? 7 11 లో నుంచి 10 వెళ్తే 1 కదా, 1 అప్ 4 1 ప్లస్ 3 4, 4 ప్లస్ 5 9 9 ప్లస్ 7 16. ఇక్కడ 16 వచ్చిందన్న, 2 డిజిట్ నెంబర్. మనం ఇక్కడ బార్ని ప్లేస్ చేసి 6ని అప్పుకు చేస్తాం. 6ని అప్పుకు తీసుకెళ్తే 6 ప్లస్ 8 ఎంతనన్నా 14, మళ్ళా 10స్ వచ్చిందా లేదా? బార్ 4, 4 ప్లస్ 6 10. ఇక్కడ ఖతం అయిపోయిందన్న, ఏం నెంబర్ లేదు, ఇంకా 10 వచ్చేసింది కదా ఫైనల్గా. ఏమొచ్చింది? 10 వచ్చింది. సో హౌ మెనీ బార్స్ ఆర్ దేర్? 1 2 3 4 5. ఎటువంటి రిమైండర్ లేదు ఇక్కడ, 5 బార్స్ ఉన్నాయి. సో 5 బార్స్ మీన్స్ దట్ 5 టెన్స్ ఆర్ 15. సో వీ హ్యావ్ టు కీప్ 0 హియర్ అండ్ వీ హ్యావ్ టు కీప్ 5 హియర్. ఓకే, ఐఎమ్ అగైన్ వన్స్ అగైన్ ఐఎమ్ ఎక్స్ప్లెయినింగ్ దట్ 6 ప్లస్ 8 14 అన్న. ఇక్కడ బార్ని ప్లేస్ చేస్తాం, 4ని మాత్రం అప్పుకు తీసుకెళ్తాం. ఓకే, 4 ప్లస్ 7 11, మళ్ళా బార్ ప్లేస్ చేస్తాం, 1 మాత్రం అప్పుకు తీసుకెళ్తే 4 4 ప్లస్ 5 9 9 ప్లస్ 7 16. బార్ 6ని మాత్రం అప్పుకు తీసుకెళ్తాం, 6 ప్లస్ 8 14. ఓకే, బార్ 4ని మాత్రం అప్పుకు తీసుకెళ్తే 4 ప్లస్ 6 10, బార్ 10 వచ్చిందా బార్. సో 1 2 3 4 5, 5 బార్స్ ఆర్ దేర్ రైట్, 5 టెన్స్ ఆర్ 15, వీ హ్యావ్ టు కీప్. ఓకే, నెక్స్ట్ సీ దిస్, 5 ప్లస్ 4 9 9 ప్లస్ 3 12, వి గాట్ దట్ 12 రైట్. 10 వచ్చినప్పుడు అంతా ఏం చేయాలన్న, బార్ని ప్లేస్ చేయాలి. 10 వచ్చినప్పుడంతా ఏం చేయాలి? బార్ని ప్లేస్ చేస్తే ఓకే, ఇక్కడ 12 వచ్చిందన్న, 2ని అప్పుకు తీసుకెళ్తే 4 4 ప్లస్ 4 8 8 ప్లస్ 3 11, అగైన్ వి గెట్ ద బార్. ఓకే, నెక్స్ట్ వన్ ఏంటన్నా 11, హౌ మచ్ వి గాట్? 9 12 4 8 11, వి గాట్ ద 1 1 ప్లస్ 2 3 3 ప్లస్ 5 8, 8 ప్లస్ 5 13, అంటే బార్ వి గాట్ ద 3 యాజ్ రిమైండర్. వీ నీడ్ టు కౌంట్ ద క్యారీ ఆల్సో, ఇక్కడ నుంచి వచ్చిన క్యారీని కూడా కౌంట్ చేసుకోవాలి. సో 1 2 3, హౌ మెనీ బార్స్ ఆర్ దేర్? 3 బార్స్. 3 బార్స్ మీన్స్ 3 టెన్స్ ఆర్ 30, 30 ప్లస్ 3 33, 33 ఈజ్ ద సమ్, 330 ఈజ్ ద సమ్ ఆఫ్ దీస్ నంబర్స్. సో ఓకే, అప్ టు నౌ వి హ్యావ్ డిస్కస్డ్ అబౌట్ వాట్ నా బార్ మెథడ్. సో డాట్ వెన్ వీ యూజ్ దట్ డాట్, డాట్ని ఎప్పుడు యూజ్ చేస్తామంటే ఏమన్నా, ఇఫ్ యూ గాట్ మోర్ దాన్ 2 డిజిట్స్, అంటే 3 డిజిట్ నెంబర్స్ ఉన్నప్పుడు, ఫర్ ఎగ్జాంపుల్ 578 299 356 468 725, లైక్ దీస్ నెంబర్స్ ఇఫ్ యూ గెట్ దీస్ నెంబర్స్. సో లుక్ అట్ హియర్ అడిషన్. సో వీ నీడ్ టు డూ ద అడిషన్ ఆఫ్ దీస్ నెంబర్స్. సో మనం అడిషన్ ఆఫ్ ది ఈ నెంబర్స్ చేయాలి అంటే, ఇఫ్ యూ యూజ్ ద క్యాలిక్యులేటర్స్ యూజ్ చేస్తే ఇవన్నీ నెంబర్స్ టైప్ చేయడానికే మనకి ఇట్ విల్ టేక్స్ 2 మినిట్స్ ఆఫ్ టైం తీసుకుంటుంది. కానీ మనం వేదిక్ మ్యాథ్స్ని యూజ్ చేసి యూ కెన్ డూ ఇట్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్, మీన్స్ దట్ విత్ ఇన్ ద 1 మినిట్ మనం ఈ నెంబర్ని అడిషన్ చేయొచ్చు. ఎలా సార్? అంటే 5 ప్లస్ 8 13. సో 13 వచ్చింది కదా, 13 వచ్చినప్పుడు 13, ఓకే 13 13. సో 10కి ఏం చేయాలి అంటే, వీ నీడ్ టు కీప్ ఎ బార్. 10కి బార్ని ప్లేస్ చేస్తాం, 3ని ఫార్వర్డ్గా క్యారీ చేస్తాం. సో 3ని అప్పుకు తీసుకెళ్తే 3 ప్లస్ 6 9. సో 10 రాలేదు కాబట్టి ఇంకా 9 అని, మళ్ళీ 9 ప్లస్ 9 18, ఇక్కడ 10 వచ్చిందా లేదా? సో వీ నీడ్ టు కీప్ బార్ అండ్ 8 18లో 8 ఉంది కదా, 10కి బార్ పెట్టేస్తాం, 8ని మాత్రం క్యారీ చేసుకుంటే 8 ప్లస్ 8 16. సో అగైన్ బార్ రిమైండర్ ఎంతనన్నా 6 6 పక్కన పెట్టుకుంటాం. నో కౌంట్ ద హౌ మెనీ బార్స్ ఆర్ దేర్? 1 2 3, 3 బార్స్ మీన్స్ ద 3 టెన్స్ ఆర్ 30, 30 ప్లస్ 6 36. సో 3 6 హియర్, 3 విల్ బి క్యారీడ్ హియర్, క్యారీ ఎంతనన్నా 3. నౌ వీ విల్ యూజ్ ద బార్ హియర్, నౌ వీ విల్ యూజ్ ద డాట్. సార్ ఎందుకు అంటే, బార్ని ప్లేస్ చేయడానికి కుదరదు అన్న, ఇన్ బిట్వీన్ నెంబర్స్ ఉన్నప్పుడు.
ఓకే ఇక్కడ నంబర్ ఉంది ఇక్కడ నంబర్ ఉంది కాబట్టి అప్పుడు మనం ఏం చేస్తామంటే డాట్స్ ప్లేస్ చేస్తాం ఎప్పుడైతే మనకు 10స్ వస్తాయో 17 15 18 ఓకే అలాంటి నంబర్స్ వచ్చినప్పుడు విల్ పుట్ ద డాట్స్ ఇక్కడ చూడండి 2 + 6 8 10స్ రాలేదు 8 + 5 13 ఇక్కడ 10 వచ్చిందా లేదా నౌ వి కెన్ పుట్ డాట్ ఒక బిగ్గర్ డాట్ పెడితే 13 వచ్చిందన్న ఇక్కడ 10 డాట్ మీన్స్ ద 10 అగైన్ డాట్కి కూడా ఏం రిప్రజెంట్ చేస్తుంది 10 సో 3ని అప్కి క్యాల్ చేస్తే 3 ప్లస్ 9 12 డాట్ రైట్ మరి 12లో 2 ఉంది కదా 2 ప్లస్ 7 9 9 ప్లస్ 3 12 డాట్ వి హ్యావ్ ద రిమైండర్ ఈస్ 2 సో నౌ కౌంట్ ద డాట్స్ 1 2 3 3 డాట్స్ ఆర్ దేర్ సో 3 డాట్స్ మీన్స్ దట్ 3 టెన్స్ 3 టెన్స్ ఆర్ 30 30 ప్లస్ 2 32 3 will be carry. Now we will use the bars here. Okay. ఎప్పుడైతే ఇన్ బిట్వీన్ నంబర్స్ అంటే మిడిల్ నంబర్స్కి మాత్రమే డాట్స్ యూస్ చేస్తున్నాను ఇక్కడ డాట్ అన్నా బార్ అన్నా కూడా రెండు ఒకటే మీనింగ్ ఇట్ రిప్రజెంట్స్ వాల్యూ ఆఫ్ 10. నెక్స్ట్ 7 ప్లస్ 4 11. 11 వచ్చింది కాబట్టి వీ నీడ్ టు టేక్ బార్ 1ని క్యారీ చేయాలి నాన్న బార్ రిప్రజెంట్స్ 10. ఇక్కడ 10 కథం సో 1ని అప్ క్యారీ చేస్తే 4. 4 ప్లస్ 2 6. 6 ప్లస్ 5 10. 6 ప్లస్ 5 11. 11లో 10 ఉంది కదన్న బార్ సో 1 ప్లస్ 3 4 4 ఈజ్ ద క్యారీ 4 ఈజ్ ద రిమైండర్ సో 1 ప్లస్ హౌ మెనీ బార్స్ ఆర్ దేర్ 1 2 సో 2 బార్స్ మీన్స్ దట్ 20 20 ప్లస్ 4 24 సో ఆన్సర్ విల్ బి 2426 రైట్ దిస్ ఈస్ ద వేదిక్ అడిషన్ ఇన్ వేదిక్ అడిషన్ వీ విల్ యూస్ ద బార్ మెథడ్ ఆర్ డాట్ మెథడ్ సార్ వాట్ ఇన్ బై డాట్ మెథడ్ ఆర్ బార్ మెథడ్ మీన్స్ దట్ ఇక్కడ టెన్స్ వచ్చినప్పుడు నాన్న టెన్స్ రిప్రజెంట్స్ బార్ 1 బార్ టెన్స్ రిప్రజెంటేషన్ ఏం చేస్తుందంటే 1 బార్ బార్ డాట్ క్యారీస్ ద సేమ్ మీనింగ్ బట్ ఇక్కడ మనకి ఎప్పుడైతే ఇన్ బిట్వీన్ నంబర్స్ వస్తాయో ఇక్కడ చూడండి 3 డిజిట్ నంబర్స్లో ఇక్కడ బార్స్ ప్లేస్ చేయడం మిడిల్ నంబర్స్కి బార్స్ ప్లేస్ చేయడం కుదరదు అలాంటప్పుడు వీ విల్ యూస్ ద డాట్స్ క్లియర్ సో దట్ ఈస్ ద వేదిక్ అడిషన్ hope you guys understand so if you can't understand means that you don't have the basic idea for these numbers so please go through these basic numbers okay at least 50 numbers iskoni own ga try cheyanna if you get the clear idea about this basic thing you get the clear idea about this vedic addition so go through the again you have to take at least 30 example like this okay mere own ga oka 30 examples iskoni try cheyandi so if you get tried okay mere own ga try chesthe get the clear idea about this vedic addition it is very simple okay this is the about vedic addition anna so go through this vedic addition get the clear idea it will be very useful for you okay please pause the video and take note down in your class notes okay and next class we will discuss about the vedic subtraction okay thank you guys